안녕하십니까. 반갑습니다. 이번 영상에서는 노지월동 잘 되는 작고 귀여운 등심붓꽃을 소개해 드리겠습니다. 붓꽃과 등심붓꽃 속 여러 해살이 풀이고요. 꽃말은 번영, 풍부, 사랑스러운 사람, 기쁜 소식 등이 있습니다. 꽃의 중앙에 있는 꽃수리 색이 등황색, 즉 감귤과 같은 붉은색을 띤 노란색이기 때문에 등심붓꽃이란 이름이 붙여졌다고 합니다. 붓꽃 중에서는 가장 작은 꽃이고요. 꽃은 4월에서 6월 사이에 청자색 또는 백자색 꽃이 피는데요. 지름은 1 내지 1.5cm로 작고요. 꽃잎은 6장이며 줄기 끝에 3개에서 6개가 산형 꽃차례를 이룹니다. 산형 꽃차례는 우산 모양 꽃차례라고도 하는데요. 꽃대의 끝에 여러 꽃자루가 우산살 모양으로 펼쳐져서 그 끝에 꽃이 하나씩 피는 것을 말합니다. 팥꽃, 산수유, 앵초, 상사화 등의 꽃이 산형 꽃차례를 하고 있습니다. 등심붓꽃은 아침에 해가 뜬 뒤에 피어서 저녁에 집니다. 키는 10 내지 20cm 되고요. 잎은 편평하고 줄기 밑에서 여러 개가 나옵니다. 햇볕이 잘 들고 물 빠짐이 좋고 온도가 높으면 오랫동안 예쁜 꽃을 보실 수 있습니다. 번식은 씨앗과 뿌리 나누기로 하는데요. 씨앗 파종은 바로 하거나 9월까지 하시면 되고요. 실내는 연중 가능합니다. 발화 온도는 20도 내지 25도 정도 되고요. 1, 2주가 지나면 발화합니다. 광발화성으로 종자가 발화하는데 빛을 필요로 하거나 빛에 의해서 발화가 촉진되는 특성이 있기 때문에 흙덮기는 안 해줘도 되고요. 아니면 살짝 눌러주는 정도로 하시면 되겠습니다. 전국에 노지월동 잘 되고요. 번식력이 좋고 반그늘에서도 잘 자랍니다. 키가 작기 때문에 화단의 앞쪽이나 돌틈에 심으면 좋습니다. 저는 굴락으로 있던 아이들을 이른 봄 뿌리 나누기로 정원 곳곳에 나눠 심어 놓았는데요. 앙증맞고 귀여운 얼굴을 하고 있습니다. 물 빠짐이 좋은 화분에 심어서 양지바른 베란다에서 키우셔도 앙증맞고 귀여운 등심붓꽃을 오랫동안 감상하실 수 있습니다. 끝까지 시청해 주셔서